우리옷 한복 선언서 하나, 우리옷 한복은 역사 반만년을 이어온 우리 고유의 의상입니다 하나, 우리 한복은 흐르는 물과 같이 자연스러운 변화에서 시작됩니다 Like flowing waters, the 한복 starts from a natural change 하나, 우리 한복은 감사하는, 표현하는, 아름다움이다 하나, 특히 우리 여성 한복은 상박하우하고 하여 단정하고 중심이 있으며 아름답습니다 하나, 한복은 우리 고유의 옷이고 중국 부채꼴 모양의 한포가 아닙니다 하나, 한복은 우리 민족의 혼입니다 하나, 이에 우리는 함께 이 아름다운 우리옷 한복을 후세 대대로 지켜나가겠습니다 Together, we protect and maintain a beautiful 한복 for all generations to come one, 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 two 1, one 2, one